สวัสดีจ้าทุกคน กลับมาเจอกันอีกแล้วกับรายการกระเทยทำเกษตร EP 6 มื้อนี้น้องบอยสิพาทุกคนมาเบิ่งวิธีการใส่ตะข่ายเฮ็ดข้างแตงกันจ้า บอกเลยว่าบ่ยากอย่างที่คิด มือใหม่เฮ็ดได้แน่นอน เพราะข้างดีๆ สิซ่อยให้แตงกวาของเฮาออกลูกดกสวย แล้วก็เก็บง่ายขึ้นหลายเลยจ้า นี่เลยจ้า อุปกรณ์พร้อม คนพร้อม อารมณ์พร้อม เดี๋ยวน้องบอยสิพาไปเบิ่งทีละขั้นตอน ว่าเริ่มจากไสก่อน ตั้งแต่การขึงเสา ปักหลัก ขึงเชือก จนไปถึงการคลี่ตะข่ายแบบเนียบๆ บ่พันกัน ใครที่กำลังคิดอยากจะปลูกแตงกวาอยู่ หรืออยากลองปลูกไว้กินเองอยู่บ้าน คลิปนี้อาจจะเป็นประโยชน์กับท่านมากๆ เลย เพราะถ้าเฮ็ดข้างดี แตงกวาก็จะบ่ล้ม แล้วก็บ่เน่า พอถึงเวลาเก็บก็เก็บง่ายสุดๆ เลยค่ะ สิ่งที่เฮาต้องเตรียมก่อนที่เฮาจะมาขึงตะข่ายข้างแตงก็คือ ไม้ไผ่ตัดยาวประมาณ 2 เมตรถึง 2 เมตร 50 เชือก ตาข่าย แล้วก็เชือกฟางค่ะ ขั้นตอนแรกเลยก็คือการเจาะหลุม การเจาะหลุมของเฮาสิบ่ได้ใส่จอบหรือเสียมธรรมดาเด้ค่ะ เฮาใส่เป็นสว่านตัวนี้เลยค่ะ แล้วก็มีตัวเจาะนำลงดินไป ลึกประมาณ 80 เซนติเมตรนะคะ ส่วนความห่างของแต่ละหลุม น้องบอยเฮ็ดห่าง 1 เมตร 50 ค่ะ ขั้นตอนการเจาะหลุมหรือตอนใส่ไม้ไผ่น้องบอยบ่ได้ถ่ายไว้ให้เบิ่งนะคะ สิข้ามมาเลย ตอนนี้ก็ได้ใส่ไม้ไผ่ครบทุกหลุมเรียบร้อยแล้ว การใส่ไม้ไผ่เฮาก็ต้องใส่ให้จ้ำสุดหลุมที่เฮาขุดไว้เลยนะคะ เพราะว่ามันจะได้แน่นและมั่นคง ขั้นตอนต่อมาก็คือการขึงเชือก พี่น้องเห็นบ่ค่ะ เชือกอยู่ข้างบนหัวไม้ไผ่ ขึงตั้งแต่เสาแรก ดึงให้ตึงจนไปถึงเสาสุดท้าย แต่เฮาจะมัดเฉพาะหัวกับท้ายเท่านั้นนะคะ นอกนั้นอย่าเพิ่งมัดเด้อจ้า การขึงเชือกจะมัดไว้ทั้งข้างบน และข้างล่าง ตามขนาดของตาข่ายเฮาเลย พอขึงเชือกครบเรียบร้อยทุกแถวแล้ว เฮาก็นำตาข่ายที่เตรียมไว้ เอาด้านบนของตาข่าย มาสอดเข้าเชือกเส้นข้างบนค่ะ เฮาต้องเตรียมความยาวของตาข่าย ให้ยาวพอดีกับแถวแตงเด้อค่ะ เพราะว่าเฮาจะบ่ได้ไปต่อคั่นกลาง เพราะเฮาจะสามารถดึงยาวไปได้เทื่อเดียวตามเชือกที่เฮาขึงไว้เลย ใส่ตาข่ายให้เรียบร้อย และก็มัดหัวให้แน่น พอใส่ข้างบนมัดหัวเรียบร้อยแล้ว เฮากะมาใส่เชือกตัวล่างได้เลยค่ะ แต่ก่อนที่สิใส่เชือกทั้งข้างบนและข้างล่าง เฮาต้องจัดระเบียบของตาข่าย ให้รูมันตรงกันเด้อค่ะ ว่าอันใดคือรูล่างสุด อันใดคือรูบนสุด ถ้าเฮาสอดบ่ถูกรูของมัน มันก็จะยุ่งเหยิงยุ่งกันไปทั่วทีปทั่วแดนค่ะ มั่นใจแล้วว่าเฮาจัดตาข่ายได้เรียบร้อย เฮาก็สอดเข้าเชือกเส้นข้างล่างเลยค่ะ หลังจากนั้นก็มัดเชือกให้ตึง ตึงที่สุดเท่าที่จะตึงได้ วิธีมัดเชือกก็บ่ได้ยาก แต่เฮาต้องพันให้แน่น 2 ถึง 3 รอบ แต่ต้องมัดแบบให้แก้ได้เด้อค่ะ หลังจากมัดเชือกทั้งข้างบนและข้างล่างเรียบร้อยแล้ว ตาข่ายของเฮาก็สิอยู่ในเชือกแบบนี้ค่ะ ขั้นตอนต่อไปคือการคลี่ตาข่ายออกตามแนวเชือกที่เฮาตั้งไว้ ก่อนที่เฮาสิคลี่ขยายออก มันก็สิเป็นหย่อนๆ ย่านๆ แบบนี้ค่ะ ให้เฮาเลื่อนตาข่ายทั้งหมดไปไว้เสาที่สองก่อนเด้อค่ะ แล้วให้เฮาจับส้นตาข่ายหรือริมตาข่ายนั่นเอง ให้เอามาสอดใส่กับเชือกที่เฮาโยงจากเชือกเส้นข้างบน ลงมาข้างล่าง ถักเชือกเข้าทุกช่องของตาข่ายเด้อจ้า บ่กะซั้นตาข่ายจะบ่ตึง พอเฮาเอาเชือกถักตาข่ายจากข้างบนลงมาข้างล่างจนสุดเรียบร้อยแล้ว เฮาก็ทำการมัดเชือกเลยค่ะ การมัดเชือกก็ต้องดึงเชือกให้ตึงคือเก่าค่ะ พอเชือกตึงแล้วเฮาก็ทำการมัดเลยค่ะ การมัดตรงนี้เฮาจะมัดระดับระยะเดียวกันกับเชือกตารางเด้อค่ะ เพราะว่ามันจะเฮ็ดให้ตาข่ายตรงกันเป็นระยะยาวไปเรื่อยๆ พอเสร็จขั้นตอนนี้แล้ว เฮาก็เอาเชือกฟางมามัดริมของเชือกกับตาข่ายที่เฮาถักใส่กันไว้เด้อค่ะ และขั้นตอนถัดมา เฮาก็ทำการคลี่ตาข่ายออก เป็นช่วงยาวๆ ไปเลย เฮาคลี่ออกได้ยาวพอสมควรแล้ว ต่อไปก็เป็นขั้นตอนมัดค่ะ การมัดก็บ่ได้ยากเด้อค่ะ เฮาสิใส่เชือกฟางมัด มัดเชือกข้างบนกับข้างล่างให้ติดกับเสาไม้ไผ่ ก่อนที่เฮาสิมัดเชือก เฮาก็ดึงให้ตึงก่อน พอมั่นใจว่าตึงแล้ว เฮาก็ทำการมัดเลย การมัดเชือกเฮาต้องมัดเผื่อไว้เพื่อที่จะแกะได้พร้อมเด้อค่ะ เพราะว่าเครือแตงเวลาเกิดมาแล้ว บางเทื่ออาจจะหนักจนเกินไป เฮ็ดให้เชือกหย่อนได้ เวลานั้นเฮาก็สิแกะเชือกได้ แล้วก็สามารถ ดึงตาข่ายให้ตึงได้ นี่ล่ะค่ะ คือวิธีการเฮ็ดข้างแตง การใส่ไม้ไผ่ ตึงเชือก และใส่ตาข่ายเรียบร้อยแล้ว เฮ็ดแบบนี้ไปทุกๆ แถว ก็จะออกมาประมาณนี้ค่ะทุกคนค่ะ พี่ๆ ท่านใดมีวิธีแบบอื่นที่สิสามารถแนะนำน้องบอยก็สามารถแนะนำได้เด้อจ้า เพราะว่าน้องบอยพร้อมรับฟัง อันนี้คือวิธีอีกวิธีหนึ่งที่น้องบอยเฮ็ดกัน ส่วนพี่ๆ ท่านใดที่คิดว่ากำลังจะปลูกแตง ก็สามารถนำวิธีที่น้องบอยเฮ็ดไปเฮ็ดได้เด้อค่ะ รับรองว่าเฮ็ดข้างแตงแบบนี้ ดีและมั่นคงแน่นอน ที่สำคัญเฮ็ดให้แตงดกสวย แล้วก็เก็บง่ายพร้อม ถ้าคิดว่า คลิปนี้เป็นประโยชน์ น้องบอยฝากกดไลค์กดแชร์ แล้วก็กดคอมเมนต์ให้น้องบอยแหน่เด้อค่ะ EP ต่อไปน้องบอยสิพามาเบิ่งวิธีการรักษาน้องแตง วิธีการรดน้ำ การใส่ปุ๋ย ว่าเฮ็ดจั่งใดน้องแตงจั่งสิเกิดมางามแล้วก็ลูกดกพร้อม สำหรับคลิปนี้น้องบอยพาพี่น้องมาเบิ่งส่ำนี้ หวังว่าพี่น้องสิถืกอกถืกใจ แล้วก็สิเป็นประโยชน์กับพี่น้องอย่างมากมายเลยค่ะ สำหรับ EP ต่อไปจั่งพ้อกันใหม่ค่ะพี่น้องค่ะ กระเทยทำเกษตร เจอกันค่ะ